ఇఫ్ యూఆర్ ఎ కార్డియాక్ పేషెంట్ యూ షుడ్ నో దిస్. మీకు స్నోరింగ్ కానీ డే టైమ్ స్లీపీనెస్ కానీ ఉంటే అవి స్లీప్ యాప్నియాకి సిమ్టమ్స్. స్లీప్ యాప్నియాకి కార్డియాక్ ఇష్యూకి సంబంధం ఏంటనుకుంటున్నారా? డెఫినెట్లీ ఉంది. స్లీప్ యాప్నియాలో ఆక్సిజన్ అనేది బాడీకి తక్కువ అందుతుంది. ఈ లో ఆక్సిజన్ సిగ్నల్ అనేది హార్ట్కి రీచ్ అవుతుంది. హార్ట్ ఆక్సిజన్ని కాంపెన్సేట్ చేయడానికి ఎక్కువ సార్లు హార్ట్ కొట్టుకోవడం స్టార్ట్ చేస్తుంది. అంటే హార్ట్ రేట్ ఇంక్రీజ్ అవ్వడం. కంటిన్యూస్గా ఓవర్ పీరియడ్ ఆఫ్ టైం హార్ట్ రేట్ ఎక్కువ ఉన్నప్పుడు బీపీ ఫ్లక్చుయేషన్స్ వచ్చి హైపర్ టెన్సివ్ అవుతారు. హైపర్ టెన్సివ్ అయినా మెడికేషన్ స్టార్ట్ చేసినా కొన్ని రోజు కంట్రోల్లో ఉండి మళ్ళీ దాని తర్వాత బీపీ అనేది ఇంక్రీజ్ అవుతుంది. సో నెంబర్ ఆఫ్ మెడికేషన్స్ పెరగడము అనేది జరుగుతుంది. ఇది లాంగ్ టర్మ్ కంటిన్యూ అయినప్పుడు జిమ్ లో సడన్ గా కొలాప్స్ అవ్వడము, హార్ట్ అటాక్స్ రావడము, టెంట్ అనే ప్రొసీజర్ అవ్వడము, లేదు అంటే అరిథమియాస్, ఇర్రెగ్యులర్ హార్ట్ బీట్స్ రావడం, ఇవన్నీ జరుగుతాయి. సో కార్డియాక్ ఇష్యూస్ ఉన్న పేషెంట్స్కి కోర్ రీజన్ స్లీప్ యాప్నియా అయ్యే ఛాన్సెస్ ఉంటాయి. ఒకవేళ మీకు కార్డియాక్ ఇష్యూ ఉండి మీకు స్నోరింగ్ కానీ ఉంటే జస్ట్ గెట్ యువర్ స్లీప్ యాప్నియా ట్రీటెడ్.